ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އައްސަލާމު ޢަލައިކުމް. ޓީވީ ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށް ވަރަށް ވެސް އުފާވެރި ވަގުތުކޮޅަކަށް އެދެމުން އަޅުގަނޑު އުއްމީދު ރިލްވާން ތިބޭފުޅުންނާ ހިސާބަށް މިވަގުތު މި ބައްދަލުކޮށްލީ ރައީސުލްޖުމްހޫރިއްޔާ އަރިއަތޮޅު ދެކުނުބުރީގެ ބައެއް ރަށްތަކަށް ފައްޓަވާފައިވާ ދަތުރުފުޅާ ގުޅޭ އިތުރު މައުލޫމާތުތައް ތިބޭފުޅުންނާ ހިސާބަށް ގެނެސްދިނުމަށްޓަކާ. އެމަނިކުފާނު ފެއްޓެވި މި ދަތުރުފުޅަކީ ދެ ދުވަހުގެ ދަތުރުފުޅެއް. އެގޮތުން މިއަދު ހަވީރު އެންމެ ފުރަތަމަ މަންޒިލެއްގެ ގޮތުގަ އަލިފްދާލް ދަނގެއްޗަށް ވަޑައިގެންފަވާއިރު، އަޅުގަނޑުމެންނަށް މިއަދު ހަވީރު އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ ދަނގެތި ބަނދަރު ސަރަހައްދަށް ހަމަ ވަރަށް ގިނަ އަދަދެއްގެ ރައްޔިތުން އެއްވިކަން ފާހަގަކުރެވިގެން ދިޔަ. އަދި އެއާއެކީގަ މިއަދުގެ އެކި، ހާއްސަކޮށް ހަވީރުގެ އެކި ވަގުތުތަކުގަ އެމަނިކުފާނު ވަނީ އަލިފްދާލް އަތޮޅުގެ ބައެއް ކައުންސިލްތަކާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީތަކާ ބައްދަލުކުރައްވާ އެ ރަށްރަށުގަ ތަރައްގީއަށް ބޭނުންވެފަ ހުރި ބައެއް މުހިއްމު ކަންކަމާ އަދި ހަމައެހެންމެ ރަށުގެ ކުރިއެރުމަށް ކައުންސިލުން އަދި ރައްޔިތުން ޖުމްލަ ގޮތެއްގަ ބޭނުންވާ މުހިއްމު ކަންކަމާ ގުޅޭ ގޮތުން މުހިއްމު މަޝްވަރާ ބައްދަލު ކުރެއްވުންތަކެއް މި ބައްދަލުވުންތަކުގެ ތެރޭގަ ކުރެވިގެން ގޮސްފަވާކަން ފާހަގަކޮށްލެވޭ. މިއަދު ހަވީރުގެ ވަގުތެއްގަ އެމަނިކުފާނު ފެއްޓެވި މި ދަތުރުފުޅަކީ އަޅުގަނޑު ކުރިންވެސް ފާހަގަކޮށްލިހެން ދެ ދުވަހުގެ ދަތުރުފުޅެއް. މި ދަތުރުފުޅުގަ ޖުމްލަ އަލިފްދާލްގެ ތިން ރަށަކަށް ވަޑައިގަތުމަށް ވަނީ ހަމަޖެހިފަ. އެހެންނަމަވެސް މި ތިން ރަށުގަ އެމަނިކުފާނު ހޭދަކުރައްވާ ވަގުތުތަކުގެ ތެރޭގަ ހަމަ އަލިފްދާލް އަތޮޅުގެ ހުރިހާ ރަށެއްގެ ރަށު ކައުންސިލްތަކާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ މެމްބަރުންނާ ބައްދަލުކުރެއްވުމަށް މިވަނީ ހަމަޖެހިފަ. އެގޮތުން މިއަދުގެ މިހާތަނަށް އައިއިރު މަންދޫ، ފެންފުށި، މާމިގިލި، ދިއްދޫ، ދިގުރަށު ކައުންސިލާ މިވަނީ ބައްދަލު ކުރައްވާފަ. އަދި އެރަށްރަށުގެ ތަރައްގީއަށް ރައްޔިތުން ބޭނުންވާ ކަންކަމާ ކައުންސިލްގަ ހުރި ކަންބޮޑުވުންތަކާ އިތުރަށް ބޭނުންވާ ކަންކަމާ އެހީތެރިކަން ފޯރުކޮށްދިނުމަށް ބޭނުންވާ ދާއިރާތަކާ ގުޅޭ މައުލޫމާތުތައް އެމަނިކުފާނު ވަނީ މި ބައްދަލުވުންތަކުގެ ތެރެއިން އޮޅުން ފިލުއްވާފަ. އެމަނިކުފާނުގެ މި ދަތުރުފުޅުގެ ތެރޭ މިރޭ އެންމެ ޚާއްޞަ އެއްކަމެއްގެ ގޮތުގަ ދަނގެތީ ރައްޔިތުންނާ ބައްދަލުކުރެއްވުމަށް މިވަނީ ހަމަޖެހިފަ. އަދި އެ ރަށުގަ ސަރުކާރުން ކުރިއަށް ގެންދިޔަ ނަރުދަމާ ނިޒާމްގެ މަޝްރޫޢު ނިންމާ ހިދުމަތް ރަސްމީކޮށް ފެށުމަށް މި ބާއްވާ ޚާއްޞަ ރަސްމިއްޔާތުގައި އެމަނިކުފާނު ބައިވެރިވަޑައިގަތުމަށް މިވަނީ ހަމަޖެހިފަ. އަލިފްދާލް އަތޮޅުގެ ބައެއް ރަށްރަށަށް އެމަނިކުފާނު މި ކުރައްވާ ދަތުރުފުޅުގެ ތެރެއިން މިހާރު ދަނގެއްޗަށް ވަޑައިގެންފަވާއިރު، ދަނގެއްޗަކީ މި އަލިފްދާލް އަތޮޅުގެ މި ރަށްތަކުގެ ނިސްބަތުން ބަލާއިރު ވެސް ހަމަ އާބާދީ ބޮޑު ރަށެއްކަން ފާހަގަކޮށްލެވޭ. އެގޮތުން އެ ރަށުގެ އާބާދީ ގާތްގަނޑަކަށް 1140އަށް އަރާއިރު، ރަށުގެ ސައިޒަށް ބަލާއިރު ވެސް ހަމަ ބިން ބޮޑު ރަށެއްގެ ގޮތުގަ އަޅުގަނޑުމެންނަށް މި ފާހަގަކުރެވިގެން މިދަނީ. އެގޮތުން ގާތްގަނޑަކަށް 25 ހެކްޓަރުގެ ބޮޑު ރަށެއް ދަނގެއްޗަކީ. މި ރަށު ރައްޔިތުންގެ އާމްދަނީ ހޯދުމަށްޓަކާ މައިގަނޑު ގޮތެއްގަ ކޮށް މިއުޅޭ މަސައްކަތްތަކަށް ބަލާލާއިރު، މުޅި ރަށަކީވެސް އަދި ހާއްސަކޮށް އަލިފްދާލް އަތޮޅުވެސް އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް ހަމަ މި ފާހަގަކުރެވިގެން މިދަނީ ފަތުރުވެރިކަމަށް ވަރަށް މަޤްބޫލް މަޝްހޫރު ސަރަހައްދެއްގެ ގޮތުގަ ހާއްސަކޮށް ލޯކަލް ޓޫރިޒަމް ވަރަށް ފުޅާ ދާއިރާގަ ކުރަމުން އަންނަ އެއް ސަރަހައްދު ރާއްޖޭގެ ނިސްބަތުން ބަލާއިރުވެސް އަލިފްދާލް އަތޮޅަކީ. ދަނގެއްޗަށް އެކަނި ބަލާލާއިރުވެސް ގާތްގަނޑަކަށް 18 ގެސްޓް ހައުސްއެއް މިވަގުތުވެސް ހަމަ ހިންގަމުން ދާއިރު، ބެޑް ކެޕޭސިޓީތަކުގެ އަދަދު ގާތްގަނޑަކަށް 280އަށް އަރާކަން ފާހަގަކޮށްލެވޭ. މީގެ އިތުރަށްވެސް ހަމަ އޮޑިދޯނިފަހަރު ކުއްޔަށް ދިނުމާ މިނޫންވެސް ހަމަ އާމްދަނީ ހޯދުމަށްޓަކާ އިތުރު ދާއިރާތަކުން މަސައްކަތްތައް ރައްޔިތުން ކުރާކަން ފާހަގަކޮށްލެވޭ. އަޅުގަނޑު ކުރިން ހަމަ ފާހަގަކޮށްލި ގޮތަށް ރައީސުލްޖުމްހޫރިއްޔާ އަލިފްދާލް އަތޮޅުގެ ބައެއް ރަށްރަށަށް ފައްޓަވާފަވާ މި ދަތުރުފުޅަކީ ދެ ދުވަހުގެ ދަތުރުފުޅެއް. މިރޭ އެންމެ މުހިއްމު ކަމެއްގެ ގޮތުގަ އަލިފްދާލް ދަނގެތީ ރައްޔިތުންނާ ބައްދަލުކުރުމާ އެރަށުގެ ނަރުދަމާ ނިޒާމްގެ ހިދުމަތް ފެށުމުގެ ރަސްމިއްޔާތުގަ ރައީސުލްޖުމްހޫރިއްޔާ ބައިވެރިވަޑައިގަތުމަށް ހަމަޖެހިފަވާއިރު، އަޅުގަނޑުމެން ސްޓޫޑިއޯއިން މި ގެނެސްދޭ މައުލޫމާތުތަކުގެ އިތުރަށް ހަމަ ކުޑަ އިރުކޮޅެއްގެ ތެރޭގަ މި ބައްދަލުކުރެއްވުން ނުވަތަ މި ރަސްމިއްޔާތުތައް ވެސް ފެށިގެން ދާނެ. އަދި އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހިސާބަށް ވަގުތުން މި ރަސްމިއްޔާތުތައް ވެސް ގެނެސްދެމުން ދާނެ. އަދި އެއާއެކީގަ ސްޓޫޑިއޯއިން އަޅުގަނޑުމެން މި ގެނެސްދޭ މައުލޫމާތުތަކުގެ އިތުރަށް ހަމަ އެ ރަށުގަ މިވަގުތު ހަރަކާތްތެރިވަމުންދާ އަޅުގަނޑުމެން ނިއުސް ޓީމްގެ މެމްބަރުން މެދުވެރިކޮށް ވެސް އިތުރު މައުލޫމާތުތައް ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅާ ގުޅޭގޮތުން އަޅުގަނޑުމެން ހިއްސާކުރަމުން ދާނެ. އެގޮތުން މިވަގުތު އަޅުގަނޑުމެންނާ ގުޅިފަ މިވަނީ ދަނގެތީގަ ހަރަކާތްތެރިވަމުންދާ އަޅުގަނޑުމެން ނިއުސް ޓީމްގެ މެމްބަރު މަރިޔަމް ވަފާޔާ. ވަފާ މެދުވެރިކޮށް އަޅުގަނޑުމެން މަސައްކަތް ކޮށްލާނެ ހަމަ މިރޭ ހާއްސަކޮށް އެރަށުގަ ކުރިއަށް މި ގެންދިއުމަށް ހަމަޖެހިފައިވާ ހަރަކާތްތަކާ ގުޅޭ އިތުރު މައުލޫމާތުތައް ގެނެސްދިނުމަށްޓަކާ. ވަފާ، ކޮބާތޯ މިހާރު މި ވަމުންދާ އެންމެ ފަހުގެ ތައްޔާރީތަކަކީ؟ އާދެ، ޝުކުރިއްޔާ ރިލްވާން. އަޅުގަނޑު ހުއްޓިލާ މިހާރު މިހިރީ ދަނގެތީ ކައުންސިލް އިދާރާ މި ހުންނަ ސަރަހައްދުގަ. މި ހިތްފަސޭހަ ވަރަށް ސަރަހައްދަކަށް ފާހަގަކޮށްލެވޭ. މި ސަރަހައްދަށް ބަލާއިރު ހަމަ މިރޭގެ މި ރަސްމިއްޔާތަށް ހަމަ ތައްޔާރުވެފައިވާ މަންޒަރު އަޅުގަނޑު ފެނިގެން އެބަދޭ. ދެން މި ރިލްވާން ވެސް ފާހަގަކޮށްލެވި ފަދައިން މި ރަސްމިއްޔާތަކީ މި ރައީސުލްޖުމްހޫރިއްޔާ ދަނގެތީ ރައްޔިތުންނާ ބައްދަލުކުރުމަށްޓަކާ ބާއްވާ ރަސްމިއްޔާތެއް. ހަމަ އެއާއެކީގަ މި ރަށުގަ ނިމިފަވާ ނަރުދަމާގެ ނިޒާމްގެ ހިދުމަތް ފެއްޓެވުމަށްޓަކާ ބާއްވާ ހާއްސަ ރަސްމިއްޔާތު. މި ރަސްމިއްޔާތުގަ ރައީސުލްޖުމްހޫރިއްޔާ ބައިވެރިވެވަޑައިގަތުމަށްޓަކާ ކުޑައިރުކޮޅެއްގެ ތެރޭގަ މި ސަރަހައްދަށް ވަޑައިގެންނެވުމަށް މިވަނީ ހަމަޖެހިފަ. ސަރަހައްދަށް ބަލާއިރު ހަމަ މިހާރު މި ރަސްމިއްޔާތަށް ތައްޔާރުވެފަ ވާކަން ފާހަގަކޮށްލެވޭ. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅަކީ މި ރައީސުލްޖުމްހޫރިއްޔާ އަލިފްދާލްގެ އަތޮޅަށް ކުރައްވަމުން ގެންދަވާ ރަސްމީ ދަތުރުފުޅެއް. މީގެ ކުރިންވެސް އަޅުމެންނަށް ފެނިގެން ދިޔަ އަތޮޅު ތެރޭގެ އެހެނިހެން ރަށްރަށަށް ވެސް ހަމަ އެމަނިކުފާނު ދަތުރުފުޅު ކުރައްވަމުން ގެންދެވި. މި ސިލްސިލާގެ ދަށުން އަލިފްދާލްގެ ރައްޔިތުންނާ ބައްދަލު ކުރެއްވުމަށްޓަކާ އެމަނިކުފާނު މިވަނީ ދަތުރުފުޅެއް ފައްޓަވާފަ. މީގެ ދަށުން ފުރަތަމަ މަންޒިލެއް ގޮތުގަ މި ހަމަޖެހިފަ ވަނީ އަލިފްދާލް ދަނގެތި. މިރަށަށް ވަޑައިގަތުމާއެކީގަ އެމަނިކުފާނަށް ވަރަށް ހޫނު މަރުޙަބާއެއް މިރަށުގެ ރައްޔިތުންނަށް ހަމަ ކުދިބޮޑު ހުރިހާ ބޭފުޅުންގެ ފަރާތުން ލިބިގެން ދިޔަކަން އަޅުމެންނަށް ފާހަގަ ކުރެވިގެން ދިޔަ. އަޅުމެންނަށް މި ވަރަށް ބޮޑަށް ފާހަގަ ކުރެވިގެން ދިޔަ އެއް ކަމެއް މި ރަށުގެ ރައްޔިތުންގެ ފަރާތުން އެ ކިޔުއްވި ހޫނު މަރުޙަބާ. ދެން ހަމައެކީގަ ހަވީރު ހަމަ މި ރަށުގެ ރައްޔިތުންނާ އަދި ހަމައެކީގަ މި ރަށު ކައުންސިލްގެ އިތުރުން މި އަތޮޅު ހިމެނޭ އެހެން ރަށްރަށުގެ ކައުންސިލްތަކާ ބައްދަލުކުރުމަށްޓަކާ މި އަލިފްދާލް ދަނގެތި ކައުންސިލް އިދާރާގަ މިވަނީ ބައްދަލުވުންތައް ކުރިއަށް ގެންދަވާފަ. ދެން މި ރަސްމިއްޔާތުގަ މިގޮތަށް ބޭއްވި ބައްދަލުކުރުންތަކަށް ފަހު އަޅުމެންނާ އެކީގަ ބައެއް ކައުންސިލަރުން ވާހަކަފުޅު ދައްކަވާފަ އެބަވޭ. އެބޭފުޅުންގެ ޝުޢޫރު މި ހަމަ ވަރަށް ބޮޑަށް ހިއްސާ ކުރެއްވި. މިގޮތުން ހަމަ ފާހަގަ ކުރެވުނު އެއްކަމެއްގެ ގޮތުގަ އެބޭފުޅުން ފާހަގަކޮށްލެއްވި ރައީސުލްޖުމްހޫރިއްޔާގެ ވެރިކަމުގެ ފުރަތަމަ ދުވަސްކޮޅު ނުވަތަ ދައުރުގެ ވަރަށް ކުރީކޮޅު މިގޮތަށް ރައްޔިތުންނާ ބައްދަލު ކުރުމަށްޓަކާ ވަޑައިގެންނެވި ގެންނެވުން ހަމަ އެ ބޭފުޅުން ވަރަށް ބޮޑަށް ފާހަގަ ކުރެއްވި. ހަމަ އެއާއެކީގަ ރައްޔިތުންގެ ހުރި ކަންބޮޑުވުންތަކާ މި ރައްޔިތުންނަށް ކުރިމަތިވެފަވާ އެކި އެކި އުނދަގޫތަކާ ގުޅޭގޮތުން އެމަނިކުފާނަށް މައުލޫމާތު ކައުންސިލްތަކުގެ ފަރާތުން އަރުވާފަ ވާކަން ކައުންސިލް މެމްބަރުން ހަމަ ފާހަގަ ކުރެއްވި. މީގެ އިތުރުން ހަމަ އަޅުމެން މި ރަށަށް މި ކުރަމުންދާ ދަތުރުގެ ތެރެއިން ރަށު ރައްޔިތުންގެ ތެރެއިން އާއްމު ރައްޔިތުން މި ސަރުކާރުން މި ގެންނަވަމުން ގެންދަވާ އެކި އެކި ބަދަލުތަކާ ގުޅޭގޮތުން ދެކެލައްވާ ގޮތް ދެނެގަތުމަށްޓަކާ އަޅުމެން ސުވާލުތަކެއް ކޮށްލިން. ހަމަ އެގޮތުން އެބޭފުޅުންނާ ބައްދަލުކޮށް އަޅުމެން ދެކެ މި އަޅުމެންނާ އެކީގަ މި ހޭދަކުރެއްވި ވަގުތު ތެރޭގަ ރައްޔިތުންގެ ފަރާތުން ހަމަ ވަރަށް ބޮޑަށް ފާހަގަ ކުރެވިގެން ދިޔަ، ސަރުކާރުން ވަރަށް ރައްޔިތުންނާ ގުޅުން ހުރި ގިނަ ކަންތައްތަކެއް ބޮޑެތި ބަދަލުތަކެއް ގެންނަވަމުން ގެންދަވާ ގެންދެވުމަކީ ހަމަ މީގެ ކުރިއަށް އަޅުމެން ޖެހިލާއިރު ތަންކޮޅެއް ކުރިއާލާ ދުރާލާ އެޅުނު ފިޔަވަޅުތަކެއް އެޅުނު ކަމުގަ ވީނަމަ މިއަދު އަޅުމެން އޭގެ މި ގޮންޖެހުންތަކުން އަޅުމެން ސަލާމަތްވެފަ ވާނެ ނުވަތަ އޭގެ މި ދަތިތަކުން އަޅުމެން އަރައިގަނެފަ ވާ ކަންތައްތަކަކަށް ވެގެން ދާނެކަން ރައްޔިތުން ވަނީ ފާހަގަކޮށްފަ. މިގޮތުން ހަމަ ފާހަގަކޮށްލެވޭ އަލިފްދާލް ދަނގެއްޗަކީ ހަމަ ޓޫރިޒަމަށް ވަރަށް ފާހަގަކޮށްލެވޭ ރަށަކަށް ވާއިރު، މި ރަށުގަ ހަމަ ގިނަ ގެސްޓް ހައުސްތަކެއް ހިނގަމުން ދާއިރު، ރައީސުލްޖުމްހޫރިއްޔާގެ މި ސަރުކާރުން މި ނިންމަވާފަވާ އެންމެ މުހިއްމު އެއް ނިންމުމަކީ، ޑޮލަރު ރާއްޖޭގެ ރިޒާވަށް ވެއްދުމަށްޓަކާ ނުވަތަ ރާއްޖޭގެ އިޤްތިޞާދުގެ ތެރޭގަ މި ދައުރުވާ ޑޮލަރުގެ އަދަދު އިތުރުކުރުމަށްޓަކާ މި ޑޮލަރު މި މާރުކުރެވޭނެ ނިޒާމެއް، މެކޭނިޒަމެއް މިހާރު މިވަނީ ޤާއިމް ކުރެވިގެން ގޮސްފަ. ޤާނޫނީ ބާރުވެރިކަމާއެކީގަ މި ފެއްޓެވި ފެއްޓެވުމާ ދޭތެރޭގަ ރައްޔިތުން ދެކޭ ގޮތް އަޅުމެން ބެލިއިރު ހަމަ ވަރަށް ގިނަ ރައްޔިތުންގެ މި ޝުޢޫރަކީ މި ރިޒާވްގަ ހިމެނޭ ނުވަތަ ރައްޔިތުންނާ ހިސާބަށް އަންނަ ޑޮލަރުގެ ދަތިކަން މިހާރު އޮތް މިންވަރު ހަމަ ވަރަށް ބޮޑަށް ތަޙައްމަލް ކުރަމުން ދާކަން ރައްޔިތުން ވަނީ ފާހަގަކޮށްފަ. މިގޮތުން ހަމަ ޞިއްޙީ ބޭނުންތަކަށާ އަދި އެނޫންވެސް އެކި އެކި ވިޔަފާރި ދަތުރުތަކާ އެކީގަ އާއްމު ރައްޔިތުން ރާއްޖޭން ބޭރަށް ކުރާ ދަތުރުތަކަށާ އަދި ސްކޫލް މި ނިންމާ މަތީ ތައުލީމްގެ ފުރުސަތަށް ދާ ދަރިވަރުންގެ ތެރެއިން އެފަދަ ކުދިންނަށް ޑޮލަރު ބޭނުންވާ ދަނޑިވަޅުގަ އޭގެ މި ދަތިކަން އޮތް މިންވަރު ހަމަ ރައްޔިތުން ވަރަށް ބޮޑަށް ފާހަގަކުރި. އެހެންކަމަށް ވުމާއެކީގަ ރައީސުލްޖުމްހޫރިއްޔާ މި ނިންމެވި ނިންމެވުމާއެކީގަ ސަރުކާރުން މި އެޅި ފިޔަވަޅުން، ޑޮލަރު ރާއްޖޭގެ ރިޒާވް ތެރެއަށް ވަދެ މި ޑޮލަރުގެ ރިޒާވް ރަނގަޅުވެގެން ދިއުމުގެ ސަބަބުން އޭގެ ރަނގަޅު މަންފާ ރައްޔިތުންނަށް ކުރާނެ ކަމަށް ހަމަ ގިނަ ރައްޔިތުން އަޅުމެންނާ ވާހަކަ ދެއްކި ބޭފުޅުން ފާހަގަ ކުރައްވާފަ އެބަވޭ. މީގެ އިތުރުން ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ ނިންމަވާފަވާ ވަރަށް މުހިއްމު ނިންމެވުމެއް މި ރާއްޖޭގަ ވޭޕް އަދި ދުންފަތުގެ އިސްތިޢުމާލު ކުރާ މީހުންގެ ނިސްބަތް މަދުކުރުމަށް، ކޮންޓްރޯލް ކުރުމަށްޓަކާ އެބަވޭ ވަރަށް ބޮޑެތި ފިޔަވަޅުތަކެއް އަޅުއްވާފަ. މިގޮތުން އަޅުއްވާފަވާ ފިޔަވަޅުތަކާ ދޭތެރޭ ރައްޔިތުން ދެކޭގޮތް އަޅުމެން ހަމަ އަހާލުމުން ގިނަ ރައްޔިތުން ފާހަގަ ކުރައްވާފަ އެބަވޭ މީ ވަރަށް ކުރިންސުރެ އަޅުއްވަން ޖެހޭ ފިޔަވަޅެއް ކަމަށް. މިގޮތުން ރާއްޖޭގެ ވަރަށް ތުއްތު އުމުރުން ފެށިގެން ސްކޫލް މަދްރަސާތަކުގެ ތެރެއިން ވެސް ކުދިން ވޭޕް ކުރުމާ އަދި ދުންފަތުގެ އިސްތިޢުމާލުގެ ކަންކަމަށް ހުށަހެޅިގެންދާ، ހުށަހެޅިގެން ދިޔުން މިކަން ހުއްޓުވުމަށްޓަކާ ކަމާ ބެހޭ ފަރާތްތަކުން ވަރަށް ދުރާލާ ފިޔަވަޅު އަޅުއްވަން ޖެހޭ ކަމެއްގެ ގޮތުގަ ގިނަ ރައްޔިތުން ދެކެލައްވާ. އެހެން ނަމަވެސް މިވީ މުއްދަތުގެ ތެރޭގަ އެކަށީގެންވާ ރަނގަޅު ފިޔަވަޅެއް ނޭޅުމުގެ ސަބަބުން އަޅުމެންގެ ޤައުމުގެ އެންމެ ތުއްތު މި ރިކޯޑް ކުރެވިފައިވާ އެންމެ ތުއްތު ކުދިންގެ ތެރޭގަ މި ހިމެނޭ އުމުރުން 8 އަހަރުން ފެށިގެން ރާއްޖޭގަ ދުންފަތުގެ އިސްތިޢުމާލު ކުރެވޭ ކަން ރިކޯޑް ކުރެވިފަ އެބަވޭ. އެހެންކަމަށް ވުމާއެކީގަ މި ވަރަށް ގިނަ ރައްޔިތުން ކަންބޮޑުވާ ކަމެއް ގޮތުގަ އަޅުމެންނަށް ފާހަގަވެގެން ދިޔަ. ހަމައެއާއެކީގަ ރާއްޖޭގެ އާބާދީއަކީ ދުޅަހެޔޮ އާބާދީއަކަށް ހެދުމަށްޓަކާ ކޮންމެހެން ކުރަން ޖެހޭ ކަމެއްގެ ގޮތުގަ ހަމަ ފާހަގަކުރެވިގެން ދިޔަ. މީގެ އިތުރުން ވެސް ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ އިޤްތިޞާދު މި ހަރުދަނާކޮށް، އިޤްތިޞާދު ފުޅާކޮށް، ރާއްޖޭގެ މި އިޤްތިޞާދު ސިންދަފާތު ކުރުމަށްޓަކާ އެކި އެކި ދާއިރާތަކުން އިންވެސްޓް ކުރުމަށްޓަކާ މި ކުރަމުން ގެންދަވާ މަސައްކަތްތަކާ ރާއްޖެއަށް ކާބޯތަކެތި އެތެރެ ކުރެވޭ މި މެކޭނިޒަމް އިތުރަށް ހަރުދަނާކޮށް، ރާއްޖެއިން މި އިމްޕޯޓަށް ބަރޯސާވެފަ މިވާ ބަރޯސާވުން ކުޑަކުރުމަށްޓަކާ މި އަޅުއްވަމުން ގެންދަވާ ފިޔަވަޅުތަކާ ދޭތެރޭގަވެސް ހަމަ ރައްޔިތުން ވަރަށް ހަމަ ޕޮޒިޓިވްކޮށް ވިސްނަމުން ދާކަން އަޅުމެންނަށް ފާހަގަކުރެވިގެން ދިޔަ. އަދި ހަމައެކީގަ މިފަދަ ފިޔަވަޅުތަކެއް ގެ ސަބަބުން އަޅުމެންގެ މުސްތަޤްބަލަށް ރަނގަޅު އޭގެ ނަތީޖާ ފެނިގެން ދާނެ ކަމަށް އުއްމީދު ކުރާ އާބާދީއެއް ހަމަ ގައިމުވެސް ދަނގެތިން އަޅުމެންނާ ބައްދަލުވެފައި އެބަވޭ. މި ރަށަށް ބަލާއިރު ހަމަ އަޅުން ކުރިންވެސް ފާހަގަކުރިހެން ލޯކަލް ޓޫރިޒަމް ހަމަ ވަރަށް ފުޅާ ދާއިރާގެ އޮތް ރަށަކަށް ވުމާ އެކީގަ ޑޮލަރުގެ މައްސަލަޔާ މި ރަށަށް ކުރިމަތިވެފަ ވާކަން ހަމަ ގިނަ ފަރާތަކުން ފާހަގަކުރޭ. އަދި ހަމައެކީގަ އާއްމު ރައްޔިތުންގެ ތެރެއިން ބޭސް ފަރުވާއަށް ރާއްޖޭން ބޭރަށް ދާން ބޭނުންވެފަ ތިބި މީހުންނަށް ވެސް މީގެ މި ދަތިކަމާ ކުރިމަތިލާން ޖެހޭކަން ހަމަ ފާހަގަކުރެވިގެން ދިޔަ. ރައީސުލްޖުމްހޫރިއްޔާ އަލިފްދާލް އަތޮޅަށް ކުރަމުން ގެންދަވާ މި ދަތުރުފުޅުގެ ތެރެއިން ފުރަތަމަ މަންޒިލެއްގެ ގޮތުގަ މިވަނީ އަލިފްދާލް ދަނގެތި ހަމަޖައްސަވާފަ. މި ދަތުރުފުޅުގެ ތެރެއިން އެމަނިކުފާނު ހަމަ މިރޭ 9:30 ޖަހާއިރު މި ރަށުގެ ރައްޔިތުންނާ ބައްދަލުކުރުމަށް މިވަނީ ހަމަޖެހިފަ. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން އިތުރު ދެ ރަށަކަށް ވަޑައިގަތުމަށް އެބަ ހަމަޖެހިފަވޭ. އެގޮތުން އެމަނިކުފާނު މާދަމާ މަހިބަދޫ އަދި އޮމަދޫއަށް ވަޑައިގަތުމަށް މިވަނީ ހަމަޖެހިފަ. މި ދަތުރުފުޅުގެ ތެރެއިން ވެސް ހަމަ ފާހަގަކޮށްލެވޭ ރައްޔިތުންގެ ހުރި ގިނަ ކަންބޮޑުވުންތަކެއް ރައީސުލްޖުމްހޫރިއްޔާ ހިއްސާކުރައްވާ އެކަންކަމަށް މި ކުރިއަށް އޮތް 5 އަހަރުގެ ތެރޭގަ އެމަނިކުފާނު ގިނަ މަސައްކަތްތަކެއް ކޮށްދެއްވާނެ ކަމަށް ހަމަ މި ތަކުރާރު ކުރަމުން ގެންދަވާ ކަން އަޅުމެންނަށް ފާހަގަކުރެވިގެން ދޭ. ދެން ކައުންސިލްތަކާ އެކީގަ ބާއްވާ ބައްދަލުކުރެއްވުންތަކުގައި ބޭފުޅުންނާ އެކީގަ ކުރެވޭ މަޝްވަރާތަކުގަވެސް ރައްޔިތުންނަށް ވެވަޑައިގަންނަވާފައިވާ ވައުދުފުޅުތައް ވަރަށް ބޮޑަށް ހަނދާން ހުންނެވި ކަމަށް ރައީސް ހަމަ ތަކުރާރުކޮށް ވިދާޅުވެ، އެކަންކަން ފުއްދަވާ ދެއްވާނެ ކަމުގެ ޔަޤީންކަން ދެއްވަމުން ގެންދަވާކަން ހަމަ ކައުންސިލްތަކުން ފާހަގަކުރައްވާ. ރައީސުލްޖުމްހޫރިއްޔާ ދެ ދުވަހުގެ މުއްދަތަކަށް މި ކުރައްވާ ދަތުރުފުޅުގެ ތެރެއިން އަލިފްދާލް ދަނގެއްޗަށް މި ކުރައްވާ ދަތުރުފުޅުގެ ތެރެއިން މިރޭ 9:30 ޖަހާއިރު މި ރަށު ރައްޔިތުންނާ ބައްދަލުކުރުމަށް މި ވަނީ ހަމަޖެހިފަ. މި ސަރަހައްދަށް ބަލާއިރު ހަމަ މަޑުމަޑުން ރައްޔިތުން މި ބައްދަލުވުމުގަ ބައިވެރިވެވަޑައިގަތުމަށްޓަކާ މި ސަރަހައްދަށް މި ވަޑައިގަންނަވަމުންދާކަން ފާހަގަކޮށްލެވޭ. އަދި އެމަނިކުފާނުގެ ދަތުރުފުޅުގަ މާދަމާ މަހިބަދޫ އަދި އޮމަދޫއަށް ވަޑައިގަތުމަށް މި ވަނީ ހަމަޖެހިފަ. މި އިނގޭތޯ ރިލްވާން މި ވަގުތަށް އަޅުމެންނަށް ފާހަގަކުރެވޭ ކަންތައްތަކަކީ. ޝުކުރިއްޔާ ވަފާ. ވަފާސް ކަވަރޭޖްގެ ފާހަގަކުރި ފަދައިން އަޅުމެންގެ ޓީމުން އެ ސަރަހައްދުގަ ހަރަކާތްތެރިވަމުން ދާއިރު ހަމަ އެ ރަށުގެ ރައްޔިތުންގެ ޝުޢޫރުތައް ހާއްސަކޮށް ސަރުކާރުން ގެންގުޅުއްވާ މުހިއްމު ސިޔާސަތުތަކާ ރައީސުލްޖުމްހޫރިއްޔާގެ މުހިއްމު ނިންމެވުންތަކާ ގުޅިގެން ރައްޔިތުންގެ ޝުޢޫރުތައް މިހުރި ނެތްގޮތް އަޅުމެން ހަމަ ތިބޭފުޅުންނާ ހިސާބަށް ބެލުންތެރިންނާ ހިސާބަށް އަޅުމެންގެ މި ކަވަރޭޖުގެ ތެރެއިން ގެނެސްދެމުން ދާނެ. އަދި ކުރިންވެސް ހަމަ ފާހަގަކުރި ފަދައިން މިރޭ ބޭއްވުމަށް ހަމަޖެހިފައިވާ ދަނގެތީ ރައްޔިތުންނާ ބައްދަލުކުރެއްވުމާ އަދި އެ ރަށުގަ ގާއިމްކޮށްފައިވާ ނަރުދަމާ ނިޒާމްގެ ހިދުމަތް ފެށުމަށް ބޭއްވުމަށް ހަމަޖެހިފައިވާ ޚާއްޞަ ރަސްމީ ޖަލްސާ ތިބޭފުޅުންނާ ހިސާބަށް ވަގުތުން އަޅުމެން ގެނެސްދެމުން ދާނެ. ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ މި ރަސްމިއްޔާތު ފެށިގެން ދާނެ. ވަފާސް ފާހަގަކުރި ފަދައިން މި ރަސްމިއްޔާތުގަ ރައީސުލްޖުމްހޫރިއްޔާ ބައިވެރިވެވަޑައިގެން ދަނގެތީ ރައްޔިތުންނާ މުހާތަބު ކުރައްވާ މުހިއްމު ވާހަކަފުޅުތަކެއް ހިއްސާކުރުމަށް ހަމަޖެހިފައިވާއިރު، އަޅުމެން ހަމަ ތިބޭފުޅުންނާ ހިސާބަށް ދަނގެތީގެ ރައްޔިތުންގެ މި ޝުޢޫރުތަކާ ހުރި ނެތްގޮތްވެސް ހަމަ ސަރުކާރުގެ ތަފާތު ސިޔާސަތުތަކާ ގުޅިގެން ހަމަ ހުރި ނެތްގޮތް އަޅުމެން ތިބޭފުޅުންނާ ހިސާބަށް ގެނެސްދެމުން ދާނެ. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅަށް ބަލާލާއިރު ދެ ދުވަހުގެ މުއްދަތަކަށް ކުރައްވާ މި ދަތުރުފުޅުގެ ތެރެއިން އެންމެ ފުރަތަމަ މަންޒިލެއްގެ ގޮތުގަ މިއަދު ހަވީރު އެމަނިކުފާނު ވަޑައިގެންފަ މިވަނީ އަލިފްދާލް ދަނގެއްޗަށް. ދަނގެތީގަ އެމަނިކުފާނު މި ހޭދަކުރައްވާ ވަގުތުކޮޅުގެ ތެރޭގަ ދަނގެތީ ކައުންސިލްގެ އިތުރަށް ހަމަ އެ އަތޮޅުގެ ބައެއް އެހެނިހެން ކައުންސިލްތަކާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީތަކާ މިހާތަނަށް އައިރުވެސް ބައްދަލު ކުރައްވާފައިވާކަން ފާހަގަކޮށްލެވޭ. ކަވަރޭޖްގެ މިހާ ހިސާބަށް އަޅުމެން ތިބޭފުޅުންނާ ހިސާބަށް ސަރުކާރުގެ މުހިއްމު ސިޔާސަތުތަކާ އަދި ހާއްސަކޮށް ރައީސުލްޖުމްހޫރިއްޔާގެ މުހިއްމު ނިންމެވުންތަކާ ގުޅޭ ގޮތުން ހަމަ އަލިފްދާލް ދަނގެތީ ރައްޔިތުންގެ ޝުޢޫރުތައް ހުރި ނެތްގޮތް ހިއްސާކޮށްލާނަން. އަސްލު ހަމަ ވަރަށް ގިނަ ކުޑަކުދިން ބޭނުން ކުރެވޭ. ހަމަ މުޖުތަމަޢުގަ ހަމަ ވަރަށް ދެރަ، ވަރަށް ހަމަ ހިތާމަހުރި ކަމެއް އެ ސްކޫލް ކުދިން ހަމަ ވަރަށް ކުޑަކުޑަ ކުދިން މިސާލަކަށް ގްރޭޑް 5 އިން ފެށިގެން މަތީގަ ހަމަ އެބަ ބޭނުން ކުރައްވާ. އަސްލު ހަގީގަތުގަ ބުނާނަމަ ސަރުކާރުން ހަމަ އެޅުވި ފިޔަވަޅަކީ ވަރަށް ރަނގަޅު ފިޔަވަޅެއް. އަޅުގަނޑުމެން ހަމަ ބޭނުންވަނީ އޭތި އެއްކޮށް ނައްތާލުން. އެހެންކަމެއް ފާހަގަކޮށްލަން ސަރުކާރުން ކުރައްވާ. ދެން އަނެއްހެން ހަމަ ދެން އަޅުގަނޑުމެން ހަމަ ދެން މި ކުރައްވާ މަސައްކަތްތައް ރަނގަޅު. ދެން އަޅުގަނޑުވެސް ބޭނުން އަޅުގަނޑުމެން ރަށަށް ގިނަ ހިދުމަތްތަކެއް އަޅުގަނޑުވެސް ބޭނުންވަނީ. ވަރަށް ބައިވަރު ކަންތައްތަކެއް އަޅުގަނޑުމެންގެ ރަށަށް ވެސް އެބަ ހުރި ބޭނުންވެފަ. މިސާލަކަށް އަޅުގަނޑުމެންގެ ބަނދަރުގެ މަސައްކަތް ވެސް މިހާރު ހަމަ ހުއްޓިފަ އޮތީ. އެވެސް ހަމަ ވީއެންމެ އަވަހަކަށް ފެށުން. އަޅުގަނޑުމެންގެ ކްލާސްރޫމުގެ ދަތިކަން ވެސް ހަމަ އެބަހުރި. އެވެސް އަޅުގަނޑު ބޭނުންވަނީ ހަމަ ވީއެންމެ އަވަހަކަށް އެވެސް ފެށިގެން ހަމަ ދިޔުން. ދެން އަދިވެސް ހަމަ އިތުރު މިސާލަކަށް ސިއްހީ ކަންތައްތައް ވެސް އަޅުގަނޑުމެންގެ އެބަހުރި. އެވެސް ހަމަ ވީއެންމެ އަވަހަކަށް އަޅުގަނޑުމެންނަށް ހަމަ އެ ކަންތައްތައް ވެސް ހަމަ ފެށިގެން ދިޔުން. މީ ހަމަ އަޅުގަނޑުމެން މި ބޭނުންވަނީ. ހަމަ މި 5 އަހަރުގަ އަޅުގަނޑުމެން ރަށަށް ވެސް ގިނަ ކަންތައްތަކެއް ވެގެން ދިޔުން. އަޅުގަނޑު ގަބޫލުކުރަނީ ދިވެހި ސަރުކާރުން މިއަދު ރާއްޖެ ތަރައްގީ ކުރުމަށްޓަކައި އެކުރާ މަސައްކަތްތަކަކީ އަޅުގަނޑު ވަރަށް ބޮޑަށް ބަލައިގަންނަ ކަންތައްތަކެއް. ސަބަބަކަށް ވަނީ ދެންމެ ވިދާޅުވިހެން ކުޑަކުދިންނާ އާއްމު ރައްޔިތުންގެ ސިއްހީ ހާލަތު ރަނގަޅުކުރުމަށްޓަކައި ދުންފަތުގެ ކަންތައްތައް ކޮންޓްރޯލް ކުރަން ނުވަތަ ނައްތާލަން ކުރާ މަސައްކަތް އަޅުގަނޑު ވަރަށް ސަޕޯޓް ކުރާ ކަމެއް. ދެން އާސަންދައަކީ ހަމަ އަޅުގަނޑު އެނގި ހުރެ މި ދަންނަވަނީ ވަރަށް ބޮޑު އިސްލާހު، ވަރަށް ބޭއިންސާފު ކަންތައްތައް ކުރި ތަނެއް. އަޅުގަނޑަކީ ވަރަށް ގާތުން އެކަންކަން ދެކެމުން އައި މީހެއް. ސަރުކާރު ކާއިން ވަރަށް ބޮޑަށް ފާރަލާ ވިސްނާ އަދި މި ފާޑުކިޔަން ބޭނުންވާ މީހެއް. އެހެންވީމަ އެގޮތުން އަޅުގަނޑު ދެކެނީ މިހާރު ސަރުކާރު މިކުރައްވާ ކަންތައްތަކަކީ ރާއްޖެ ކުރިއަށް ގެންދިއުމަށްޓަކާ ކުރެވޭނެ އެންމެ ރަނގަޅު ކަންތައްތަކެއް. އާދެ، އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހިސާބަށް މި ކަވަރޭޖްގަ ހިއްސާކުރަމުން މިދަނީ ރައީސުލްޖުމްހޫރިއްޔާ އދ. އަތޮޅުގެ ބައެއް ރަށްރަށަށް ފައްޓަވާފަ ދަތުރުފުޅުގެ ތެރެއިން މިވަގުތު ދަނގެއްޗަށް ކުރަމުންދާ ދަތުރުފުޅާ ގުޅޭ ހަމަ އެންމެ ފަހުގެ މައުލޫމާތުތައް. މިރޭގެ ވަގުތެއްގަ މީގެ ކުޑައިރުކޮޅެއް ތެރޭގަ ހަމަ އެމަނިކުފާނު ދަނގެތީގެ ރައްޔިތުންނާ ބައްދަލުކުރެއްވުމަށާ އަދި ހާއްސަކޮށް އެރަށުގެ ނަރުދަމާ ނިޒާމްގެ ހިދުމަތް ފެށުމަށް ބާއްވާ ޚާއްޞަ ރަސްމިއްޔާތުގަ ބައިވެރިވެވަޑައިގަތުމަށް މިވަނީ ހަމަޖެހިފަ. މި ރަސްމިއްޔާތު ފެށުމާ އެކީގަ އަޅުގަނޑުމެން ޕީއެސްއެމްގެ އެކި ޗެނަލްތައް މެދުވެރިކޮށް ތިބޭފުޅުންނާ ހިސާބަށް ވަގުތުން މި ރަސްމިއްޔާތު ގެނެސްދެމުން ދާނަން. މިވަގުތު އެ ސަރަހައްދުގަ ހަރަކާތްތެރިވަމުންދާ ނުވަތަ ދަނގެތީގަ ހަރަކާތްތެރިވަމުންދާ އަޅުގަނޑުމެންގެ ޓީމްގެ މެމްބަރު ވަފާ ހަމަ ފާހަގަކުރި ފަދައިން، ދަނގެތި އަޅުގަނޑުމެން ހަމަ ފާހަގަކުރެވިގެން މިދިޔަ އެމަނިކުފާނުގެ މި ދަތުރުފުޅާ ގުޅިގެން ވަރަށް ބޮޑަށް މިކަމަށް ތައްޔާރުވެފައި މަންޒަރު އަދި ހާއްސަކޮށް އެމަނިކުފާނު މިއަދު ހަވީރު ދަނގެއްޗަށް ވަޑައިގަތުމާ އެކީގަ ހަމަ ވަރަށް ހޫނު މަރުހަބާއެއް ރަށުގެ ރައްޔިތުންގެ ފަރާތުން ދެންނެވި މަންޒަރު އަޅުގަނޑުމެންނަށް ފެނިގެންދިޔަ. އަދި އެއާ އެކީގަ ހަމަ ރައްޔިތުންނާ ސަލާމް ކުރެއްވުމުގައިވެސް އެމަނިކުފާނު ވަރަށް ގިނަ ވަގުތު ހޭދަކުރައްވާފައިވާއިރު، ބަނދަރު ސަރަހައްދުގަ ކުރިއަށްދިޔަ ބައެއް ހަރަކާތްތައް، ސަގާފީ ބައެއް ހަރަކާތްތައް އަދި ރަށުގެ ރައްޔިތުން ކޮށްއުޅުނު ބައެއް ސަގާފީ ބައެއް މަސައްކަތްތައް އެމަނިކުފާނު ބައްލަވާލައްވާފައިވާކަން ފާހަގަކޮށްލެވޭ. އެއާއެކީގަ ހަމަ މިއަދު ހަވީރުގެ ވަގުތުގަ އެމަނިކުފާނު މިވަނީ އދ. އަތޮޅުގެ ބައެއް ކައުންސިލްތަކާ ވެސް ބައްދަލުކުރައްވާފަ. އެގޮތުން ފެންފުށި، މަންދު، މާމިގިލި ކައުންސިލާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ މެމްބަރުންނާ އެމަނިކުފާނު ވަނީ ބައްދަލުކުރައްވާފަ. ވަކި ވަކިން ހަމަ ދަނގެތީ ކައުންސިލް އިދާރާގަ ކުރިއަށް ގެންދެވި މި ބައްދަލުކުރެއްވުންތަކުގަ މި ރަށްރަށުގެ ރައްޔިތުން އެންމެ ބޮޑަށް މިވަގުތަށް ބޭނުންވެފަވާ މުހިއްމު ކަންކަމާ އަދި ކައުންސިލަށް އެންމެ ބޮޑަށް ދަތިވާ ކަންކަމާ ގުޅޭ މައުލޫމާތުތައް ސީދާ ވަރަށް ގާތުން ރައީސުލްޖުމްހޫރިއްޔާ އޮޅުންފިލުވާފަވާކަން ފާހަގަކޮށްލެވޭ. މިހާ ހިސާބުން ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ އދ. އަތޮޅުގެ ބައެއް ކައުންސިލްތަކާއެކު ބޭއްވެވި ބައްދަލުކުރެއްވުންތަކާ ގުޅޭގޮތުން ހަމަ އެ ކައުންސިލްތަކުގެ ބޭފުޅުންގެ ޝުޢޫރުތައް އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހިސާބަށް ހިއްސާކޮށްލާނަން. ޖުމްލަ ގޮތެއްގަ މި އެއީ ހަމަ ކުރަން ވެފަ ނުކުރެވި ހުރި ކަންތައްތަކެއް ގޮތުގަ އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ. އަޅުގަނޑަކީ 1986ން ފެށިގެން މި ދާއިރާގަ މަސައްކަތް ކުރަމުން އަންނަ މީހެއް. ނޫނު، މި ސަރުކާރު ދާއިރާގަ އިނގޭތޯ. އެހެންމަ މި އޭރުއްސުރެ ފެށިގެން މިކަންކަމަށް އެދެވޭ ފިޔަވަޅުތަކެއް އެޅިފަ ހުރިނަމަ، ޚާއްޞަކޮށް ރާއްޖޭގެ ޒުވާނުންނަށް ދުންފަތުން މިއަދު މި ލިބޭ ބޮޑު ގެއްލުމަށް ވަރަށް ބޮޑު ހައްލެއް ލިބިފަ އޮންނާނެ ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވޭނެ. ނަމަވެސް، ކުއްލިއަކަށް ރައީސް މި ނެންގެވި ބޮޑު ޑިސިޝަންއާ ގުޅިގެން ޒުވާނުންގެ ތެރޭގަ ވަރަށް ބޮޑެތި ކަންބޮޑުވުންތަކެއް އެބަހުރި. ދެން އަޅުގަނޑަށްވެސް ބައެއްފަހަރު ހިތަށް އަރާ ތަންކޮޅެއް މި އެކެ ވޭޕް މަނާ ކުރެއްވުމާ ސިނގިރޭޓު މި ކޮންޓްރޯލް ކުރަން އެޅުއްވި ފިޔަވަޅާ މި ދޭތި އެއްކޮށްވީމަ އަޅުގަނޑަށްވެސް ކޮންމެސް ވަރަކަށް އުނދަގުލެއް ފުރަތަމަ އިހްސާސް ކުރެވުނު. އެހެންނަމަވެސް އެއީ ކުރަން ޖެހޭ ކަމެއް އިނގޭތޯ. ދެން އަދި ޚާއްޞަކޮށް މި ރާއްޖޭގެ ރައްޔިތުންނަށް ބޭނުންވާ މި ޑޮލަރު ނުލިބުމުގެ މައްސަލަޔަށް މި ބޮޑު ދަތިކަން ހައްލުކުރުމަށްޓަކާ އެ އަޅުއްވާ ނިންމަވާފަ ހުރި ފިޔަވަޅުތަކަކީ ހަމަ މިހާރު މިހާރަށް ވެސް ހަމަ ތަންފީޒު ކުރައްވަން ޖެހޭ ފިޔަވަޅުތަކެއްގެ ގޮތުގަ އަޅުގަނޑު ގަބޫލު ކުރަނީ އިނގޭތޯ. އަޅުގަނޑު ކިޔަނީ އަޙްމަދު ޢަބްދުއް ޝުކޫރު. އިނގޭތޯ އަޅުގަނޑު މިވަގުތު ތަމްސީލް މިކުރަނީ އދ. ފެންފުށި ކައުންސިލް ރައީސް އިތުރުން އދ. އަތޮޅު ކައުންސިލްގެ ނައިބު ރައީސް. ދެން ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅަކީ ވަރަށް މުހިއްމު، މި އަޅުމެންނަށް ފައިދާހުރި ދަތުރުފުޅެއް ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އެއީ މިހާ ކުރިން އެއް އަހަރު، މިހާ ދެވަނަ އަހަރު މި ދައުރުގަ ދާއިރު މިގޮތަށް ރަށްރަށަށް އައިސް ކައުންސިލްތަކާ ބައްދަލުކުރުމަކީ ރަށްރަށުގަ ހުރި ކަންބޮޑުވުންތަކާ ރައްޔިތުންގެ އެންމެ ބޮޑެތި ކޮންސާންތައް ކައިރިން އެނގިގެންދާނެ ކަމެއް ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އެހެން މީ ވަރަށް ރަނގަޅު ކަމެއް ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ އިނގޭތޯ. އަދި އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ޑޮލަރުގެ މި ރައީސް އެ ގެންނެވި ބަދަލަކީ ވަރަށް ރަނގަޅު ބަދަލެއް. އޭގެ މި ރައްޔިތުންނަށް ފައިދާ ވަރަށް ބޮޑު ތަނުން ވެގެން ދާ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރެވެނީ. ދެން ވޭޕާ ދުންފަތު އިސްތިމާލު ކުރުމަކީ މި ހަމަ ރަނގަޅު ފިޔަވަޅެއް ކަމަށް ހަމަ އަޅުގަނޑު ރަނގަޅު ފާލެއް ހަމަ އިނގޭތޯ އެޅުއްވީ. ޖެނުއަރީ ސަރުކާރު ތެރޭ ހަމަ އަދި އަޅުގަނޑު ހަމަ މި ބުނާނެ ހަމަ އަދި ރަނގަޅަށޭ މިދަނީ ކުރިއަށް. ދެން ކުރިއަށް އޮތްތަނުގަ އަޅުމެންނަށް ބަލާފަ އެއްޗެއް ބުނަން އެނގޭނެ. އަދި މިވަގުތު މިދަނީ ހަމަ ރަނގަޅަށޭ އަޅުގަނޑު ގަބޫލު ކުރަނީ. އަދި އަޅުމެން ތިބޭފުޅުންނާ ހިސާބަށް ގެނެސްދެމުން މިދަނީ ރައީސުލްޖުމްހޫރިއްޔާ އދ. އަތޮޅުގެ ބައެއް ރަށްރަށަށް ފައްޓަވާފައިވާ ރަސްމީ ދަތުރުފުޅުގެ ތެރެއިން ދަނގެއްޗަށް މިހާރު ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅާ ގުޅޭ އެންމެ ފަހުގެ މައުލޫމާތުތައް. މިރޭ އެމަނިކުފާނު ދަނގެތީ ރައްޔިތުންނާ އަދި ރަށުގެ ނަރުދަމާ ނިޒާމް އިފްތިތާޙްކުރުމަށް ބާއްވާ ޚާއްޞަ ރަސްމިއްޔާތުގަ ބައިވެރިވެވަޑައިގަތުމަށް މިވަނީ ހަމަޖެހިފަ. އަދި މި ރަސްމިއްޔާތުގެ ތެރެއިން ކުރިންވެސް ހަމަ ފާހަގަކުރިހެން ދަނގެތީ ރައްޔިތުންނާ މުޚާޠަބު ކުރައްވާ ވާހަކަފުޅު ދެއްކެވުމަށް މިވަނީ ހަމަޖެހިފަ. ގާތްގަނޑަކަށް 9 ގަޑި 30 ހާއިރު މިރޭ ބޭއްވުމަށް ހަމަޖެހިފައިވާ މި ރަސްމިއްޔާތު ފެށުމަށް މިވަނީ ހަމަޖެހިފަ. އަދި މި ރަސްމިއްޔާތުގަ ރަސްމިއްޔާތުގަ ރައީސުލްޖުމްހޫރިއްޔާ ބައިވެރިވެވަޑައިގަންނަވާނެ. އަދި އެއާއެކީގަ އަޅުމެން ހަމަ ތިބޭފުޅުންނާ ހިސާބަށް ރަސްމިއްޔާތު ފެށުނުހާ އަވަހަކަށް އަޅުމެންގެ ޗެނަލްތައް މެދުވެރިކޮށް ވަގުތުން ގެނެސްދެމުން ދާނަން. މި ދަތުރުފުޅުގެ ތެރެއިން އެމަނިކުފާނު ދަނގެއްޗަށް މިއަދު ހަވީރު ވަޑައިގެން މި ވީ ވަގުތުކޮޅުގެ ތެރޭގަ މި ވަނީ އަޅުގަނޑު ކުރިންވެސް ހަމަ ފާހަގަކުރިހެން އަލިފްދާލު އަތޮޅުގެ ބައެއް ކައުންސިލްތަކާ އަދި އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީތަކާ ބައްދަލު ކުރައްވާފަ. ދަނގެތީ ކައުންސިލް އިމާރާތުގަ މި ކުރިއަށްދިޔަ ވަކިވަކިން ބޭއްވެވި މި ބައްދަލު ކުރެއްވުންތަކަށް ބަލާލާއިރު އެމަނިކުފާނު މިވަނީ މިހާތަނަށް އައިއިރު، އަލިފްދާލު މަންދޫ، އަލިފްދާލު ފެންފުށި، އަލިފްދާލު ދިއްދޫ، މީގެ އިތުރުން ދަނގެތީ ކައުންސިލާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ މެމްބަރުންނާ ބައްދަލު ކުރައްވާފަ. ވަކިވަކިން ބޭއްވެވި މި ބައްދަލު ކުރެއްވުންތަކުގަ މިއިން ކޮންމެ ރަށަކަށް ބޭނުންވާ އެންމެ މުހިއްމު ކަންކަމަކީ ކޮބައިކަން އޮޅުންފިލުއްވާ އަދި ކައުންސިލަށް މި ދަތިވާ ކަންކަމާ ގުޅޭ އަދި ރަށްރަށުގެ ތަރައްގީއަށް މިވަގުތަށް އެންމެ މުހިއްމު ކަންކަމުގެ ގޮތުގަ ކައުންސިލްތަކުން ފާހަގަކުރެއްވި ކަންކަން އެމަނިކުފާނު އޮޅުންފިލުއްވާފަވާކަން ފާހަގަކުރެވޭ. އަދި އެއާއެކީގަ ހަމަ މި ރައީސުލްޖުމްހޫރިއްޔާގެ އަރިހުގަ ސަރުކާރުގެ މަތީ ފަންތީގެ ވަފްދެއްވެސް ކަމާ ގުޅުންހުރި އެކިއެކި ވުޒާރާތަކުގެ ވަޒީރުން ހަމަ ބައިވެރިވެވަޑައިގަންނަވާކަން ވެސް އަޅުމެންނަށް ހަމަ ފާހަގަކުރެވޭ. އެގޮތުން މި ދަތުރުފުޅުގެ ތެރެއިން މިހާތަނަށް މި ބައްދަލުކުރެއްވި މި ކައުންސިލްތަކަށް ބަލާލާއިރުވެސް ހަމަ މި އެމަނިކުފާނުގެ އަރިހުގަ ސަރުކާރުގެ މަތީ ފަންތީގެ ވަފްދެއް ބައިވެރިވެވަޑައިގެންފަވާކަން ފާހަގަކުރެވޭ. އަދި ކުރިންވެސް މި ދެންނެވިހެން ހަމަ ވަކިވަކިން މިއިން ކޮންމެ ރަށު ކައުންސިލަކާ އަދި އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީތަކާއެކު މި ބޭއްވި ބައްދަލު ކުރެއްވުންތަކުގަ އެ ކައުންސިލްތަކާ ޑަބްލިއުޑީސީގެ މެމްބަރުން މި އެންމެ ބޮޑަށް ބޭނުންވާ ކަންކަމާ ގުޅޭ މައުލޫމާތުތައް ސީދާ އެމަނިކުފާނު އޮޅުންފިލުއްވާފަވާކަން ފާހަގަކުރެވޭ. ރައީސުލްޖުމްހޫރިއްޔާ އަތޮޅުތަކަށް މި ކުރައްވާ ސިލްސިލާ ދަތުރުފުޅުތަކުގެ ތެރޭގަ އަޅުމެންނަށް އެންމެ މުހިއްމު އެއްކަމެއްގެ ގޮތުގަވެސް ފާހަގަކުރެވިގެން މިދަނީ ކައުންސިލްތަކާ މައި ސަރުކާރާ މި އޮންނަ ގުޅުން އަދި އެއާއެކީގަ ކައުންސިލްތަކަށް މި އިދާރީ ގޮތުން ހިންގުމުގަ ބޭނުންވާ އެހީތެރިކަމާ އަދި ރަށުގެ ތަރައްގީއަށް ބޭނުންވާ ކަންކަމަކީ ކޮބައިކަން ސީދާ އެމަނިކުފާނު ކައުންސިލްތަކާ ގާތުން ބައްދަލު ކުރައްވާ އޮޅުން ފިލުވުމަށް މި ދެއްވާ އަހައްމިޔަތުކަން ގޮތުން މި ކޮންމެ ދަތުރުފުޅެއްގެ ތެރެއިން ވެސް ސީދާ އެ ރަށްރަށުގެ އިތުރަށް ކައިރި ސަރަހައްދުގެ އިތުރު ރަށްރަށުގެ ކައުންސިލްތަކާ ވެސް ހަމަ ބައްދަލު ކުރައްވާކަން ފާހަގަކުރެވޭ. މި އަލިފްދާލު އަތޮޅުގެ ބައެއް ރަށްރަށަށް އެމަނިކުފާނު މި ކުރައްވާ ދަތުރުފުޅުގެ ތެރެއިން ތިން ރަށަކަށް ވަޑައިގަތުމަށް ހަމަޖެހިފައިވީ ނަމަވެސް ހަމަ ޖުމްލަ ގޮތެއްގަ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށު ކައުންސިލް، ރަށްތަކެއްގެ ކައުންސިލްތަކާ ޑަބްލިއުޑީސީގެ ކޮމިޓީ މެމްބަރުންނަށް ހަމަ ބައްދަލު ކުރުމަށް މިވަނީ ހަމަޖެހިފަ. މި ބައްދަލުވުންތަކަށް ބަލާލާއިރު ހަމަ މިހާތަނަށް އެމަނިކުފާނު އަލިފްދާލު ދަނގެއްޗަށް މި ކުރައްވާ ދަތުރުފުޅުގެ ތެރެއިން އަޅުގަނޑު ކުރިންވެސް ފާހަގަކޮށްލިހެން އަލިފްދާލު މަންދޫ، އަލިފްދާލު ފެންފުށި، އަލިފްދާލު ދިއްދޫ އަދި ދަނގެތީ ކައުންސިލާ ބައްދަލު ކުރައްވާފަ މިވަނީ. އަދި މީގެ އިތުރަށް މި ރަށްތަކުގެ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ މެމްބަރުން ވެސް މި ބައްދަލު ކުރެއްވުންތަކުގަ ހަމަ ބައިވެރިވެވަޑައިގެންފަވާކަން ފާހަގަކޮށްލެވޭ. ދަނގެތީ ކައުންސިލާއެކު ބޭއްވެވި ބައްދަލު ކުރެއްވުމަށް ބަލާލާއިރު، މި ކައުންސިލުން ހަމަ ފާހަގަކުރެއްވި ކަންކަން ރަނގަޅަށް ބައްލަވާ، ރަނގަޅު ހައްލެއް ހޯއްދަވާ ދެއްވުމަށް މަސައްކަތް ކުރައްވާނެ ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ވިދާޅުވެފަ. ދަނގެތީ ކައުންސިލްގެ އިދާރާގަ މިރޭ ކުރިއަށް މިދިޔަ ބައްދަލު ކުރެއްވުމުގަ މި ރަށު ކައުންސިލްގެ ފަރާތުން ވަނީ ބަނދަރުގެ ޖާގަ އިތުރުކުރުމުގެ މަޝްރޫޢުގަ ހުރި ކަންބޮޑުވުންތައް ވަރަށް ތަފްސީލީ ގޮތެއްގަ ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ ހިއްސާ ކުރައްވާފަ. އަދި ރަށުގެ ޒުވާނުންނަށް ގޯތި ބޭނުންވާކަން ފާހަގަކުރައްވާ ބިން ހިއްކުމުގެ މަޝްރޫޢެއް ކުރިއަށް ގެންގޮސްދެއްވުމަށް ކައުންސިލުން އެދިވަޑައިގެންފަވާކަން ފާހަގަކޮށްލެވޭ. މީގެ އިތުރަށް ސްކޫލަށް މަލްޓި ޕާޕަސް ހޯލެއް ބޭނުންވާކަމާ ރަށަށް އިތުރު އާމްދަނީ ހޯދޭނެ ގޮތްތައް މަގުފަހިކުރުމަށް ބޭނުންވާކަން ކައުންސިލުން ވަނީ ފާހަގަކޮށްފަ. މީގެ އިތުރަށް ހަމަ ޑޮލަރު އޭޓީއެމްއެއް ރަށަށް ބޭނުންވާކަން ހަމަ ވަރަށް ބޮޑަށް ކައުންސިލްގެ ފަރާތުން ވަނީ ފާހަގަކޮށްފަ. އަދި ހަމައެހެންމެ ކައުންސިލްގެ ޖާގައިގެ ދަތިކަން އޮތް މިންވަރުވެސް ހަމަ މި ބައްދަލުކުރުމުގެ ތެރެއިން ކައުންސިލްގެ މެމްބަރުން މިވަނީ ރައީސުލްޖުމްހޫރިއްޔާ ހިއްސާ ކުރައްވާފަ. މި ބައްދަލު ކުރުމުގަ ހަމަ ރައީސުލްޖުމްހޫރިއްޔާގެ އަރިހުގަ ބައިވެރިވެވަޑައިގެންނެވި ވަޒީރުން ވަނީ ދަނގެތީގެ ތަރައްގީއަށް މި ކުރިއަށް ގެންދާ މަޝްރޫޢުތަކުގެ އެންމެ ފަހުގެ މައުލޫމާތުތައް ވެސް ހިއްސާ ކުރައްވާފަ. އަޅުމެން މިހާ ހިސާބަށް އަނެއްކާވެސް ހަމަ ދަނގެތީގެ ބައެއް ރައްޔިތުންގެ ޝުޢޫރުތައް ތިބޭފުޅުންނާ ހިސާބަށް ހިއްސާ ކޮށްލާނަން ސަރުކާރުން މި ކުރިއަށް ގެންދާ މަސައްކަތްތަކާ އަދި ރައީސުލްޖުމްހޫރިއްޔާގެ މުހިއްމު ނިންމެވުންތަކާ ގުޅޭ ގޮތުން. އަޅުގަނޑު ހަމަ ގަބޫލުކުރާ ގޮތުގަ ދިވެހި ސަރުކާރުން މިހާރު މި ރައީސް މުޢިއްޒުގެ ދެމެހެއްޓެނިވި ސިޔާސަތުގެ ދަށުން މި ކުރައްވާ ކަންތައްތަކީ ދުރު މުސްތަޤްބަލަކަށް ވަރަށް ދުރަށް ވިސްނަވާ، މި ވަރަށް ވިޝަނަރީ ލީޑަރެއް ކަމަށް ވާތީ ވަރަށް ދުރަށް ވިސްނަވާ އަޅުއްވާ ވަރަށް ޚާއްޞަ ފިޔަވަޅުތަކެއް ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. އޭގެ ތެރެއިން ދެން ހަމަ ވަރަށް ޚާއްޞަ ވާހަކައެއް ދެންމެ އެ ދެއްކެވީ ދުންފަތުގެ އަމަލު. އަޅުގަނޑު ކިޔަނީ 9/9/99ގެ 9 ގަޑި 9 މިނިޓް 9 ސެކުންތުގަ ދުންފަތުގެ އިސްތިޢުމާލު ހުއްޓާލާފައިވާ މީހެއް. އަދި އެއަށްފަހު އަޅުގަނޑު އަޒުމް ކުރިން ދުންފަތުގެ އިސްތިޢުމާލުން 10 މީހުން ސަލާމަތް ކުރަން. އެ މަސައްކަތުގަ އަޅުގަނޑު އެ ދުވަސްވަރު ވަރަށް ބޮޑަށް މަސައްކަތް ކޮށްފަ ވާނެ. އަދި އަޅުގަނޑު ތައުލީމީ ދާއިރާގެ މަސައްކަތް އޭރު ކުރި މީހެއް ކަމަށް ވީތީ، އަޅުގަނޑު ވާނެ ވަރަށް ގިނަ މި ސްޓޫޑެންޓުންނަށް ވެސް އެކަމާ ބެހޭ އެންޓި ޓޮބެކޯ އެވެއާނެސް ޕްރޮގްރާމްތައް ހިންގާފަ. އަދި ގްރޭޑް 10ގެ އެއް ކްލާސް، އެއް ބެޗަށް އެއްކޮށް އަޅުގަނޑު ހިންގި ޕްރޮގްރާމްގެ ދަށުން އަޅުގަނޑު ވަރަށް ފަހުން ސުވާލު ކޮށްލިން، އެއްވެސް ކުއްޖަކު އަދިވެސް މިހާތަނަށް ދުންފަތުގެ އިސްތިޢުމާލު ނުކުރާ ކަމަށް އެކުދިން ޖަވާބު ދީތީ އަޅުގަނޑު ވަރަށް އުފާކުރަން. ސަރުކާރުން ހިންގަވާ މިފަދަ މަޝްރޫޢުތަކަށް އަޅުގަނޑަކީ މި ސަރުކާރުގެ ސިޔާސަތަށް ތާއީދުކުރާ މީހަކަށް ވީތީވެ ވަރަށް ބޮޑަށް ހަމަ އިސްކަން ދޭ ވާހަކަ ދަންނަވާލަން. ދެން މިހާރު އެ އަތޮޅުތެރޭގެ ރަށްރަށުގެ ތަރައްޤީއަށްޓަކާ ކުރަމުން ގެންދާ މަސައްކަތުގެ ތެރެއިން އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ޤައުމަށް ދިމާވެފަ މި ވަރަށް ދަތި، ހިތްދަތި ހާލަތެއް އޮތުމާ އެކީގަ އަދި އިޤްތިޞާދަށް ދިމާވެފަ ވަރަށް ވަރުގަދަ މި ނުތަނަވަސްކަމަކާ އެކީގަ ވެސް ދިވެހި ސަރުކާރުން އެބަ މަސައްކަތް ކުރައްވާ، ރައްޔިތުންނަށް ދެއްވަންޖެހޭ ޚިދުމަތް ސީދާކޮށް އަވަހަށް ކޮލިޓީކޮށް ގެނެސްދެއްވޭތޯ. އެ ދެން އަޅުގަނޑު ރައީސްގެ ހައިސިއްޔަތުން ވަރަށް ބޮޑަށް އުފާކޮށް، މި ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އަދި ސަރުކާރުގެ އެމަނިކުފާނުގެ ފަހަތްޕުޅުގަ މަސައްކަތް ކުރައްވަން ތިއްބެވި ހުރިހާ ލީޑަރުންނަށާ ހުރިހާ ބޭފުޅުންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަދި ދަނގެތީ ރައްޔިތުންގެ ޝުޢޫރުތަކަށް ބަލާލާއިރު، ހާއްސަކޮށް ސަރުކާރުން މި ދުންފަތާ ދެކޮޅަށް މި އަޅުއްވަމުން ގެންދަވާ ހަރުދަނާ ފިޔަވަޅުތަކާ ގުޅިގެން ހަމަ އެކަންކަމަށް ވަރަށް ބޮޑަށް ތާއީދު ކުރާކަން ހަމަ ރަށު ރައްޔިތުންގެ ވާހަކަތަކުން ބޮޑަށް ފާހަގަކުރެވިގެން މިދަނީ. ހާއްސަކޮށް ޒުވާން ޖީލް މި ދުންފަތުގެ ވަބާއިން ރައްކާތެރިކުރުމަށްޓަކާ ވަކިން ޚާއްޞަކޮށް ވޭޕްގެ ނުރައްކަލުން ރައްކާތެރިވުމަށްޓަކާ އެމަނިކުފާނު މި އެޅުއްވި ހަރުދަނާ ފިޔަވަޅުތައް ރައްޔިތުން ހަމަ ވަރަށް އުފަލާއެކީ ބަލައިގަންނަކަން އަދި އެކި ދާއިރާތަކުގަ މަސައްކަތް ކުރައްވާ ހަމަ ބޭފުޅުން ވަރަށް ޒަމާންތަކެއް ވަންދެން ހަމަ އެދެމުން ދިޔަ މި މުހިއްމު ނިންމެވުންތަކެއްގެ ގޮތުގަ މި ކަންކަން ހަމަ ރަށުގެ ރައްޔިތުން ވެސް ވަރަށް ބޮޑަށް ފާހަގަކޮށްފަ މިވަނީ. ކައުންސިލްގެ ބައެއް މެމްބަރުންނާ އަދި އާއްމު ރައްޔިތުންގެ ތެރެއިން އަޅުމެންނާ މި ޝުޢޫރުތައް ހިއްސާކުރެއްވި ބައެއް ބޭބޭފުޅުންގެ ވާހަކަފުޅުތަކަށް ބަލާލާއިރު، މައިގަނޑު ގޮތެއްގަ ހަމަ ސަރުކާރުގެ މި މުހިއްމު ނިންމެވުންތަކުގެ ތެރެއިން ވެސް ހާއްސަކޮށް ދުޅަހެޔޮ ޖީލެއް ބިނާކުރުމަށްޓަކާ ދުންފަތުން ރައްކާތެރި ކުރުމަށްޓަކާ މި އެމަނިކުފާނު ގެންގުޅުއްވާ މުހިއްމު ސިޔާސަތުތަކަށް ރައްޔިތުން ވަރަށް ބޮޑަށް ތާއީދު ކުރާކަން އަލިފްދާލް ދަނގެތީގެ ރައްޔިތުންގެ ވާހަކަތަކުން އަޅުމެންނަށް ބޮޑަށް ފާހަގަކުރެވިގެން މިދިޔައީ. މީގެ އިތުރަށް ހަމަ ކައުންސިލުން މި ބޭއްވި ބައްދަލުކުރުމުގައިވެސް މިވަގުތަށް ދަނގެއްޗަށް މި އެންމެ ބޮޑަށް ބޭނުންވެފަ ހުރި ކަންކަމާ ގުޅޭ މައުލޫމާތުތައް ހިއްސާކޮށްފަވާކަން ފާހަގަކޮށްލެވެން. ފަށަމުން ވެސް ހަމަ ފާހަގަކުރިހެން، މި ދަނގެތީގެ އާމްދަނީ ހޯދުމަށްޓަކާ ރައްޔިތުން މި ކުރާ މައިގަނޑު މަސައްކަތްތަކުގެ ތެރޭގައި ވެސް ހަމަ ވަރަށް ބޮޑަށް ފަތުރުވެރިކަމަށް ބަރޯސާވާ މި ރަށެއްގެ ގޮތުގަ އަޅުމެންނަށް ހާއްސަކޮށް ލޯކަލް ޓޫރިޒަމް ވަރަށް ބޮޑަށް ފުޅާވަމުން އަންނަ ރަށެއްގެ ގޮތުގަ ފާހަގަކުރެވޭއިރު ހަމަ މި ސިނާއަތް އިތުރަށް ކުރިއެރުމަށްޓަކާ ހަމަ ބޭނުންވާ މުހިއްމު ކަންކަން ކައުންސިލްގެ ފަރާތުން މިވަނީ މި ބައްދަލުކުރުމުގެ ތެރެއިން ހިއްސާކުރައްވާފަ. އަޅުމެންގެ މި ކަވަރޭޖްގެ ކުރިން ހުރި ބައިތަކާ އެކީގަ ކުޑަ ވަގުތުކޮޅަކަށްފަހު ބައްދަލުކޮށްލާނަން. ނުވައެކަށް ފޮނުވާލަ. ސްމާޓް ޗޮއިސް އިނގޭ. ވިޒޫ ވެސް. އޭ އާ، ނުވައެކަށް ފޮނުވާލަ. ހެލޯ. ބޮސް، ނުވައެކަށް ފޮނުވާލަ. މިހާރު މޯލްޑިވްސް އިސްލާމިކް ބޭންކަށް ސެލަރީ ޖަމާކޮށްގެން މިބްނައިން ކްލަބް މެމްބަރަކަށް ވެވޭނެ. މިބްނައިން. Join the club and get access to exclusive offers and benefits. އޭ، މިފަހަރު އެއްވެސް އެއްޗެއް ނާދެ، މުޅި ފުރިޖު މޭރި ހުސްކޮށް ތި ދޯނި ދަރަބަ ރޯރެ މިކޮޅަށް އައިސް ބޭ ނިކަން އަވަހަށް. އޭނައެއް ވެސް ނާންނާނެ، ސާމާނެއް ވެސް ނާންނާނެ. އެއްފަހަރު ގުޅާބެ ކުކުޅު ފިހާރަޔަށް. އެތާ ހެރި ޗިކަން، ބީފް، މަޓަން، ސީފުޑް، ފްރޯޒަން ވެޖިޓަބަލްސް ކިޔާނެ ކަމެއް ނެތް. މިކަހަލަ ހުރިހާ އެއްޗެއް އެރި. ހަމަ ބައިކޮށްކޮށްނާނެ ބޯޓަށް. ގަނޑިއަށް ނާ ހެޔޮކޮށް. އާއެކޭ، ތަންތަނަށް ދުވާނެ ކަމެއް ނެތް. އަނެއްކާ ބޯޓަށް ފްރީ ޑެލިވަރީ. ކިހާ ރަނގަޅު. ކުކުޅު ފިހާރަ. 998655. ކުކުޅު ފިހާރަ، ރާއްޖޭގެ އެންމެ އަގުހެޔޮ. This new year, make a resolution that truly counts. At Villa College, we're here to help you turn your aspirations into reality. With world-class programs, flexible study options, and a supportive community dedicated to your success, there's no better time to begin. Make 2025 the year you invest in your future. Applications are now open for our January intake. Apply today. އާދެ، އަދި އެއްފަހަރު މި ކަވަރޭޖް ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. މި ކަވަރޭޖްގަ އަޅުމެން ތިބޭފުޅުންނާ ހަމައަށް މައުލޫމާތުތައް ހިއްސާކުރަމުން މިދަނީ ރައީސުލްޖުމްހޫރިއްޔާ އަރިއަތޮޅު ދެކުނު ބުރީގެ ބައެއް ރަށްތަކަށް މިއަދު ފެއްޓެވި ރަސްމީ ދަތުރުފުޅުގަ ދަނގެތީގަ އެމަނިކުފާނު މިހާރު ވަޑައިގެން މި ހާއްސަކޮށް މިރޭ ބޭއްވުމަށް ހަމަޖެހިފައިވާ މުހިއްމު ބައްދަލުކުރެއްވުމާ ގުޅޭ މައުލޫމާތު އަޅުމެން ތިބޭފުޅުންނާ ހިސާބަށް ކަވަރޭޖްގެ ތެރެއިން ހިއްސާކުރަމުން މިދަނީ. އެގޮތުން މިރޭ ދަނގެތީގެ ރައްޔިތުންނާ ބައްދަލުކުރެއްވުމާ އަދި ރަށުގެ ނަރުދަމާ ނިޒާމްގެ ހިދުމަތް ފެށުމަށް ބާއްވާ ޚާއްޞަ ރަސްމިއްޔާތު ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ފެށުމަށް ހަމަޖެހިފަ އެބަވޭ. އަދި އެއާއެކީގަ ހަމަ އަޅުމެން ތިބޭފުޅުންނާ ހިސާބަށް މި ކަވަރޭޖްގެ ތެރެއިން ރަސްމިއްޔާތު ފެށުނުހާ އަވަހަކަށް ވަގުތުން ޕީއެސްއެމްގެ ޗެނަލްތަކުން ގެނެސްދެމުން ދާނަން. މިވަގުތަށް ބަލާލާއިރު ހަމަ ޚާއްޞަކޮށް އަޅުމެންނަށް މި ފާހަގަކުރެވިގެން މިދަނީ ދަނގެއްޗަށް އެމަނިކުފާނު މި ކުރައްވާ ދަތުރުފުޅުގެ ތެރެއިން ދަނގެތީގެ އިތުރަށް ހަމަ އެ ސަރަހައްދުގެ ބައެއް އެހެނިހެން ރަށްރަށުގެ ކައުންސިލްތަކާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީތަކާ ވެސް މިވަނީ ބައްދަލުކުރައްވާފަ. ދެ ދުވަހުގެ މުއްދަތަކަށް އެމަނިކުފާނު ކުރައްވާ މި ދަތުރުފުޅުގެ ތެރެއިން ފުރަތަމަ މަންޒިލެއްގެ ގޮތުގަ މިއަދު ހަވީރު ދަނގެއްޗަށް ވަޑައިގެންފަވާއިރު މާދަމާ އިތުރު ދެ ރަށަކަށް ވަޑައިގަންނަވާނެ. އެގޮތުން މާދަމާ މަހިބަދޫއާ އޮމަދޫއަށް ވަޑައިގަތުމަށް މިވަނީ ހަމަޖެހިފަ. މި ދަތުރުފުޅުތަކުގެ ތެރެއިން ވެސް މި ރަށްރަށުގެ ކައުންސިލްތަކުގެ އިތުރަށް ހަމަ އަލިފްދާލު އަތޮޅުގެ ބައެއް އެހެނިހެން ރަށްރަށުގެ ކައުންސިލްތަކާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީތަކުގެ މި މެމްބަރުންނާ ބައްދަލުކުރެއްވުމަށް މިވަނީ ހަމަޖެހިފަ. މި ބައްދަލުކުރެއްވުންތަކުގެ ވެސް މައިގަނޑު އެންމެ މުހިއްމު ބޭނުމަކީ މައި ސަރުކާރާ ރަށްރަށުގެ ކައުންސިލްތަކާ ހާއްސަކޮށް މިއޮންނަ ގުޅުން އިތުރަށް ވަރުގަދަކޮށް، ހަރުދަނާ ކުރުމާ ރައްޔިތުންނަށް އެންމެ ބޭނުންވާ ކަންކަން ސީދާ ރައީސުލްޖުމްހޫރިއްޔާ ކައުންސިލްތަކާ އެންމެ ގާތުން ބައްދަލު ކުރައްވާ މި އޮޅުންފިލުއްވެވުން އަދި ކައުންސިލްތަކަށް ބޭނުންވާ ކަންކަން ފަހިކޮށްދިނުމަށްޓަކާ ސަރުކާރުން މި ގެންގުޅުއްވާ މުހިއްމު ސިޔާސަތުތަކާ ކުރައްވާ މަސައްކަތްތަކުގެ މައުލޫމާތު ސަރުކާރުގެ ކަމާ ގުޅުންހުރި ބޭބޭފުޅުން މެދުވެރިކޮށް ހަމަ ކައުންސިލްތަކާ ހިއްސާކުރެއްވުން މިފަދަ ބައްދަލުކުރެއްވުންތަކުގެ ވެސް އެންމެ މުހިއްމު މައިގަނޑު ބޭނުމެއްގެ ގޮތުގަ އަޅުމެންނަށް މި ފާހަގަކުރެވިގެން މިއަންނަނީ. މިހާތަނަށް އައިއިރު ދަނގެއްޗަށް އެމަނިކުފާނު މި ކުރައްވާ ދަތުރުފުޅުގެ ތެރެއިން ވެސް ހަތަރުވަރަކަށް ކައުންސިލާ އެމަނިކުފާނު ވަނީ ބައްދަލުކުރައްވާފަ. ވަކިވަކިން ހަމަ މި ދަނގެތީ ކައުންސިލް އިދާރާގަ މި ބޭއްވި ބައްދަލުކުރެއްވުންތަކުގަ ހަމަ އެރަށްރަށުގަ މިވަގުތަށް އެންމެ ދަތިވެފަވާ އަދި ރައްޔިތުން އެންމެ ބޮޑަށް މި ތަރައްގީގެ ގޮތުގަވެސް ބޭނުންވާ ކަންކަމާ ގުޅޭ މައުލޫމާތުތައް މިވަނީ އޮޅުން ފިލުއްވާފަ. އަދި އެކަންކަން ހައްލު ކޮށްދިނުމަށް ނުވަތަ އެކަންކަން ހަގީގަތަކަށް ހައްދަވާ ދެވުމަށްޓަކާ ސަރުކާރުން ގެންގުޅުއްވާ ސިޔާސަތުތަކަކީ ކޮބައިކަން، ކުރައްވާނެ މަސައްކަތްތަކަކީ ކޮބައިކަން ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ އޮޅުން ފިލުވާ ދެއްވަމުން ގެންދަވާކަން ފާހަގަކުރެވޭ. މީގެ އިތުރަށް ހަމަ ކައުންސިލްތަކާ ޑަބްލިއުޑީސީތަކުގެ ހިންގުން އިތުރަށް ހަރުދަނާ ކުރުމަށްޓަކާ ސަރުކާރުގެ ފަރާތުން ބޭނުންވާ އެހީތެރިކަމަކީ ކޮބައިތޯ އޮޅުން ފިލުއްވާ މި ދާއިރާތަކުން މި ކުރެވޭ މަސައްކަތްތަކާ ގުޅޭ މައުލޫމާތުތައް ވެސް ހަމަ ހިއްސާ ކުރަމުން ގެންދާކަން ފާހަގަކޮށްލެވޭ. ދެ ދުވަހުގެ މުއްދަތަކަށް އެމަނިކުފާނު ކުރައްވާ މި ދަތުރުފުޅުގެ ތެރެއިން އެންމެ ފުރަތަމަ މަންޒިލެއްގެ ގޮތުގަ ދަނގެއްޗަށް މިއަދު ހަވީރު ވަޑައިގަތުމާއެކު އަޅުމެން ހަމަ ފާހަގަކުރެވިގެންދިޔަ ދަނގެތީގެ ރައްޔިތުންގެ ފަރާތުން އެމަނިކުފާނާ އެމަނިކުފާނުގެ އަރިހުގަ ވަޑައިގެންނެވި ވަފްދަށް ހަމަ ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވާފަ އެބަވޭ. މިރޭ އަޅުން ކުރިންވެސް ހަމަ ފާހަގަކޮށްލި ގޮތަށް ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ދަނގެތީގެ ރައްޔިތުންނާ ބައްދަލުކުރައްވާނެ. މި ބައްދަލުކުރެއްވުމަކީ މި ރައްޔިތުންނާ ބައްދަލުކުރެއްވުމާ އަދި ރަށުގެ ނަރުދަމާ ނިޒާމްގެ ހިދުމަތް ރަސްމީކޮށް ފެށުމަށްޓަކާ ބާއްވާ ޚާއްޞަ ބައްދަލުކުރެއްވުން. ދަނގެއްޗަށް ބަލާލާއިރު ގާތްގަނޑަކަށް 1100 ވުރެ ބޮޑު އާބާދީއެއް ދިރިއުޅެމުންދާ ދަނގެއްޗަކީ އަލިފްދާލު އަތޮޅުގެ ނިސްބަތުން ވެސް ހަމަ އެންމެ އާބާދީ ބޮޑު އެއްރަށް. އަދި އެއާއެކީގަ ހަމަ ލޯކަލް ޓޫރިޒަމް ވަރަށް ފުޅާ ދާއިރާއެއްގަ ކުރަމުން އަންނަ ރަށެއްގެ ގޮތުގަ އަޅުމެންނަށް ދަނގެތި މި ފާހަގަކުރެވިގެން މިދަނީ. އެގޮތުން މިހާތަނަށް މިހާރުވެސް މިވަގުތުވެސް ގެސްޓް ހައުސްތަކުގެ ގޮތުގަ 18 ތަނެއް އޮޕަރޭޓް ކުރަމުން ދާއިރު ބެޑް ކެޕޭސިޓީ އެރަށުގެ އެކަނިވެސް ގާތްގަނޑަކަށް 280އަށް އަރާކަން ފާހަގަކޮށްލެވޭ. މީގެ އިތުރަށްވެސް ހަމަ މި ސަރުކާރުގެ މި އެކި އެކި ވުޒާރާތަކާ އިދާރާތަކުގަ މަސައްކަތް ކުރުމާ ފަތުރުވެރިކަމުގެ ބޭނުމަށް ރަށުން ބޭރުގަވެސް ހަމަ އެކި ފަރާތްތަކުން އާމްދަނީ ހޯދުމަށްޓަކާ ވަޒީފާ އަދާކުރަމުންދާ ރަށެއްގެ ގޮތުގަ އަޅުމެންނަށް ދަނގެތި ފާހަގަކުރެވިގެން މިދަނީ. މިހާތަނަށް އައިއިރު ރައީސުލްޖުމްހޫރިއްޔާ ފެންފުށި، ދަނގެތި، މީގެ އިތުރަށް މަންދޫއާ ދިއްދޫގެ ކައުންސިލްތަކާ އެމަނިކުފާނުގެ މި ދަތުރުފުޅުގެ ތެރެއިން މިވަނީ ބައްދަލު ކުރައްވާފަ. މި ބައްދަލު ކުރެއްވުންތަކުގަ ހަމަ ވަކިވަކިން މި ރަށްރަށަށް އެންމެ ބޭނުންވާ ކަންކަމާ ގުޅޭ މައުލޫމާތުތައް އޮޅުން ފިލުވާފަވާކަން އަޅުމެންނަށް ހަމަ ފާހަގަ ކުރެވޭ. ގޮތުން ފެންފުށީ ކައުންސިލާއެކު ބޭއްވި ބައްދަލުކުރެއްވުމަށް ބަލާލާއިރު އަޅުމެންނަށް ހަމަ ފާހަގަކުރެވިގެން ދިޔަ އޮޑިދޯނި ފަހަރު އެހެލުމުގަ ހުރި ގޮންޖެހުންތައް ރަށު ކައުންސިލްގެ ފަރާތުން ފާހަގަކޮށްފަ އެބަވޭ. މީގެ އިތުރަށް ހިނަވާގެ ނެތުމުން ކުރިމަތިވާ ގޮންޖެހުންތައް ކައުންސިލްގެ ފަރާތުން ހިއްސާކޮށްފަ އެބަވޭ. މީގެ އިތުރަށް ހަމަ ކުޅިވަރުގެ އެކި އެކި ވަސީލަތްތައް އިތުރު ކުރުމަށް ކައުންސިލުން މި ބޭނުންވާކަން މިވަނީ މި ބައްދަލުކުރުމުގެ ތެރެއިން ރައީސުލްޖުމްހޫރިއްޔާ ހިއްސާކުރައްވާފަ. މިހާ ހިސާބުން ދަނގެތީގަ މި ބޭއްވުމަށް ހަމަޖެހިފައިވާ ރައްޔިތުންނާ ބައްދަލުކުރެވުމާ އަދި ހާއްސަކޮށް ނަރުދަމާ ނިޒާމްގެ ހިދުމަތް ފެށުމަށް މި ބޭއްވުމަށް ހަމަޖެހިފައިވާ ޚާއްޞަ ޖަލްސާއާ ގުޅޭ އިތުރު މައުލޫމާތުތައް ގެނެސްދިނުމަށްޓަކާ މުއާޒާ ހަވާލުކޮށްލާނަން. ޝުކުރިއްޔާ ރިލްވާން. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އަތޮޅުތަކަށް ފައްޓަވާފައިވާ ދަތުރުފުޅުތަކުގެ ތެރޭ މިއަދު އަލިފްދާލު އަތޮޅަށް މި ފެއްޓެވި ދަތުރުގެ ތެރެއިން އެންމެ ފުރަތަމަ މި ވަޑައިގެންފައި ވަނީ ދަނގެއްޗަށް. އަޅުގަނޑު މިވަގުތު މަޑުކޮށްލައިގެން މި